ความฝันนี่ เพราะว่าเพิ่นเข้าไปหามื้อคืน ครับ เข้าไปหามื้อคืนเนี่ย กลุ่มยืนอยู่กลางนี่สิเป็นผู้หญิงประมาณจักสามสี่คน ครับ แต่พระสององค์นี่ องค์หนึ่งยืนอยู่นี่ องค์หนึ่งยืนข้างนี่ ผู้หญิงกลุ่มนี่ยืนอยู่กลาง ครับ กำลังว่าสิ เพิ่นสิคัดเลขให้พ่อ พระสององค์นี่ ครับ สวัสดีครับผม สวัสดีท่านผู้ชมนะครับผม ทางช่อง YouTube บ่าวศักดิ์คักอโรชแนล วิศวะน้องนาเดียนะครับ วันนี้นะครับ เรามากันที่ศาลปู่ขาวนะครับผม ตามที่เราได้นัดหมายกันไว้แล้วท่านผู้ชมนะครับ ว่าวันที่ 27 เราจะมาทำพิธีนะครับผม ขอตัวเลขกับปู่ขาวโค้งสุดท้ายนะครับ งวดประจำวันที่ 1 กรกฎาคม 2568 นะครับผม ขอบคุณ FC ทุกท่านด้วยนะครับผม ขอบคุณเสี่ยเล่ด้วยนะครับผม สำหรับเจ้าภาพหลักนะครับผม เนาะ วันนี้เราก็นะครับได้ประสานงานกับเสี่ยเล่เรียบร้อยนะครับท่านผู้ชม แล้วก็นะครับวันนี้เรามาไหว้ปู่ขาว แต่เรื่องผลไม้คง เรื่องผลไม้ เรื่องน้ำต่างๆ จะมาวันที่ 1 ตอนเช้าวันหวยออกนะครับผม ก็จะมาบอกกล่าวปู่นะครับผม เพราะวันนี้เป็นบรรยากาศตอนค่ำอาจจะไม่เหมาะเท่าไหร่ วันนี้ได้ดอกไม้อะไรมาบอกกล่าวปู่ แล้วก็มาสื่อทำพิธีสื่อกับปู่ขาวนะครับผม แนวทางเท่านั้นท่านผู้ชมครับ โปรดใช้วิจารณญาณการรับชม ใครเห็นคลิปนี้ฝากกดไลค์กดแชร์ ขอให้มีโชคมีลาภกับปู่ขาวแปดศอกอาจารย์แมว งวดนี้ 1 กรกฎาคม 2568 นะครับผมท่านผู้ชมครับ เราไปชมบรรยากาศด้านในด้วยกันเลยนะครับผม ทุกสิ่งทุกอย่างนะครับ โปรดใช้วิจารณญาณการรับชม ขอบคุณทุกคอมเมนต์ดีๆ ขอบคุณทุกกำลังใจจาก FC ทุกท่านเลยนะครับผม ไปชมด้วยกันครับ สวัสดีครับผม สวัสดีครับ มิสุพรครับ ลงจากหานมาเลยเนาะ มื้อนี้เนาะ สายด่วน ได้บ่เพิ่น พุทธัสสะ สาธุ สาธุ ธัมมบูชา สังฆบูชา พุทธบูชา ผู้ข้าขออาราธนา สาธุ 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 ทีนี้ลูกเต้าเหล่าหลานก็หลายมื้อหลายเว็นพอสมควรเด้อปู่เด้อ มื้อนี้ก็จั่งได้มาฮอดมาถึงเด้ เพราะว่าได้รับปากไว้ เว้ากันว่าสิมาฮอดมาถึงมื้อนี้ล่ะ มื้อเช้าลูกเต้าเหล่าหลานเพิ่นก็ติดการติดงาน ก็บ่ได้ออกมา ก็มาว่างเอาช่วงค่ำ ฟืนไฟก็บ่ติดเด้ มีหยังก็คอยเบิ่งคอยแนมกัน ได้มาฮอดมาถึงแล้วเด้ มื้อนี้ได้นำเข้ามา มันค่ำๆ มืดๆ มีหยังก็ให้กินไปซะก่อนเนาะ เดี๋ยวพร้อมเทิงน้ำส้ม น้ำแดง น้ำเปล่า ก็คือสิเป็นของแม่ค้าเพิ่นเด้อ ของเจ้าของร้านค้านั่นล่ะ เพิ่นได้ซอยมา พร้อมเทิงน้ำหนึ่งแพ็ค น้ำส้มน้ำแดงเพิ่นก็ได้มาให้เก้าขวดเด้ เพิ่นได้มีโชคมีชัยมาละสองสามมื้อมานี่ซ้อนๆ เพิ่นโชคเพิ่นหมานเพิ่นก็จั่งได้นำมาให้ปู่ ทีนี้มีหยังก็ให้กินไปซะก่อนปู่ ลูกเต้าเหล่าหลานพร้อมเทิงผู้ข้าเองก็บ่ได้ถิ่มได้ปะเด้ ก็คิดฮอดคิดถึงอยู่คือเก่านั่นล่ะ คิดฮอดคิดถึงอยู่ตลอดเวลา ไปไสมาไสผู้ข้าเองก็เอิ้นหากล่าวหานั่นล่ะ เคารพนับถือยกไหว้อยู่เหนือหัวเพิ่นให้ปู่ ผู้ข้าก็มีแต่ธุระไปอยู่ บ่ได้อยู่ได้เซา ไปซอยเหลือญาติพี่น้องผู้เพิ่นเจ็บเพิ่นป่วย ให้เพิ่นได้ส่วงได้เซา ได้ฟักฟื้นขึ้นมาทำมาหากินเลี้ยงลูกเลี้ยงหลานเพิ่น เลี้ยงครอบครัวของเพิ่น ก็ถือว่าดีแล้วล่ะปู่ ได้บุญได้กุศลซอยเหลือมนุษย์มานา ทีนี้สิ่งใดที่หากว่าผู้ข้าเองได้เฮ็ดหยังลงไปถูกต้องแล้วก็ขอให้บุญญาบารมีสิ่งศักดิ์สิทธิ์อยู่ในสถานที่ที่นี่ก็ดี หรือว่าสิ่งศักดิ์สิทธิ์อยู่ในวัดในวา จงนำไปดูแลคุ้มครอง ผู้ข้าเดินทางไปไสมาไสก็ให้มีแต่โชคแต่ชัยเด้อปู่เด้อ นำไปซอยลูกซอยหลาน เพราะว่ามันต่างคนก็ต่างยากเนาะ หากินปากไผปากมันเด้อปู่ บ่หาก็บ่ได้กินได้อยากเด้ เพราะว่าหนี้สินมันก็หลายบาทหลายสตางค์ บ่ว่าแต่สิเป็นทางด้านบุญทานก็แฮ่งสิมาฮอดเอาเด้ปู่ เข้าพรรษมพรรษา บ่มีเงินไปกินไปทานนำเพิ่นเด้ มื้อนี้ก็คือลูกเต้าเหล่าหลานพร้อมเทิงผู้ข้าเองก็มามืดๆ ค่ำๆ ก็บ่มีหยังมาให้เด้ปู่ บ่ว่าแต่สิเป็นน้ำส้มน้ำแดงน้ำเปล่านำมาให้อยู่ให้กิน บ่ว่าแต่สิเป็นพร้อมเทิงยายก็มาเด้อ บัดนี้เข้ามาอยู่มากิน มาแบ่งสรรปันส่วนกับปู่ ให้ยายกินนำเด้อปู่เด้อ ให้แบ่งกันกินไป ให้ได้กินได้อยากผู้เล็กผู้น้อย ถ้ามันเป็นจริงขึ้นมางวดเนี่ย งวดสิฮอดสิถึงนี่ ก็จั่งค่อยว่ากันใหม่ปู่ สิจัดมาให้กินให้อยากอย่างอิ่มหนำสำราญพู้นล่ะ บ่ว่าแต่สิเป็นพร้อมเทิงเจ้าที่เจ้าทางแม่นางธรณีก็ดี พร้อมเทิงเจ้าวัดเจ้าวา หรือว่าเจ้าป่าเจ้าดงผู้ที่รักษาอยู่ในสถานที่ที่นี่ก็ดี พร้อมเทิงเจ้าห้วยเจ้าหนอง ถ้าหากว่ายังไปตกค้างอยู่ป่าอยู่ดง หรือว่าไปค้างอยู่หัวไฮ่ปลายนา ถ้าได้ยินเสียงผู้ข้าเรียกร้องฮ้องหาก็ให้มาเด้อ บัดนี้ขออัญเชิญเข้ามา บ่ว่าแต่สิอยู่ใกล้ก็ดี อยู่ไกลก็ดี อยู่ในสถานที่ที่นี่ก็ดี บ่ว่าแต่สิอยู่ทิศตะวันตก ทิศตะวันออก หัวนอนปลายตีน ขออัญเชิญให้เข้ามาได้รับฮู้รับทราบเด้อว่าลูกเต้าเหล่าหลานพร้อมเทิงผู้ข้าเอง พร้อมเทิงยูทูบเพิ่นนั่นล่ะ บ่มืดค่ำปานใดก็ดันด้นมาฮอดมาถึงเด้ เพิ่นก็บ่เคยถิ่มเคยปะ บ่ว่าแต่สิเป็นญาติพี่น้อง ผู้ข้าเองอยู่บ้านอยู่เฮือนก็บ่ได้พักได้ผ่อนได้ปูเมื่อยปานใด เป็นควงเป็นไข้ปานใดก็บืนเฮ็ดบืนหา พอได้ซื้อหยูกซื้อยา พอได้ซื้อธูปซื้อเทียน มาเป็นส่องแสงสว่างไปในภายภาคหน้าพุ้นล่ะปู่ เซาะหาไป บ่หาก็บ่ได้กินได้อยาก เพราะว่าในเลือดเนื้อร่างกายของผู้ข้าก็ยังกินได้ ยังกินเป็นอยู่ปู่ ถ้าบ่เฮ็ดบ่หาเฮ็ดจั่งใดสิได้กินได้อยาก ทีนี้ถ้าหากว่างวดเนี่ยตัวใดมันสิออกก็ให้เข้ามาบอกให้ผู้ข้าได้ฮู้แจ้งเป็นจริงเด้อปู่เด้อ ก็อย่าปิดอย่าบังอย่าขัดอย่าขวางแก่ลูกเต้าเหล่าหลาน มีหยังก็ให้มา ให้ผู้ข้าได้ฮู้แจ้งเป็นจริง มาเปิดให้เบิ่ง ให้ผู้ข้าได้เบิ่ง ให้ฮู้ได้เห็นเด้ เฮ็ดหยังลงไปก็อย่าให้ลูกเต้าเหล่าหลานเพิ่นเสียเงินเสียทอง มันสิพอเพิ่นได้ไปกินไปใช้ ได้ไปจับจ่ายใช้สอยนั่นล่ะปู่ ข้าวน้ำซ้ำปลาก็บ่มีปุ๋ยมีปานใส่เด้ ซ่อยเหลือลูกหลานบ้านเจ้าของเด้อปู่เด้อ ให้เพิ่นได้กินได้อยาก เฮ็ดหยังลงไปก็อย่าให้เพิ่นทุกข์เพิ่นจน เฮ็ดหยังลงไปก็อย่าให้เพิ่นขาดเพิ่นเขิน เฮ็ดหยังลงไปบ่พอได้ก็ขอให้ได้ เฮ็ดสิ่งใดบ่พอดีก็ขอให้เพิ่นดีเด้อปู่ นำไปคุ้มครองปกป้องรักษา บ่ว่าแต่สิเป็นพร้อมทั้งญาติพี่น้องที่เพิ่นได้ไปทำมาหากินอยู่ต่างถิ่นต่างจังหวัดเด้อปู่ อยู่ทางกรุงเทพฯ กรุงไทย หรือว่าอยู่พุ้นล่ะ อยู่เมืองนอกเมืองนาก็โทรมาก็หลายพอสมควรปู่ ให้นำไปปกป้องรักษาลูกเต้าเหล่าหลานเด้ เฮ็ดหยังลงไปก็จะให้เพิ่นขาดเพิ่นเขิน เฮ็ดหยังลงไปก็ให้เพิ่นมีแต่โชคแต่ชัยเด้อปู่เด้อ ที่มามื้อนี้ก็คืออยากมา ผู้ข้าเองก็บ่ได้มารบมากวนเด้อปู่ ก็เคยไปเคยมา มันบ่ฮู้นี่ล่ะปู่ จั่งได้ดันด้นมาฮอดมาถึง มาขอพึ่งบุญญาบารมีของปู่ ผู้ที่มีหูแก้วตาทิพย์ ผู้ที่มีฤทธิ์มีเดช สามารถมองเห็นเลขเห็นหวย ว่ามันสิออกตัวใดเนาะปู่ งวดนี้ก็ให้ผู้ข้าให้มันได้ตรงๆ เบิ่งปู่ มามื้อนี้ก็คือบ่ได้มาขออิหยังนำมากมาย มาขอสามตัวบนสองตัวล่าง ขอให้มันเป็นจริง ผู้ข้ามามื้อนี้ก็คือมาด้วยความดีนั่นล่ะปู่ มาขอด้วยมือ 10 นิ้วนั่นล่ะ เพราะว่ามันกระชั้นชิดมืดค่ำ ถ้าหากว่าสิ่งใดที่ผู้ข้าเองพร้อมทั้งลูกเต้าเหล่าหลานได้เฮ็ดหยังบ่ถูกบ่ควร ก็ให้ติให้เตียนเด้อปู่ อาจสิได้แก้ไขมาให้ใหม่ ก็ยังหลายมื้อหลายเว็นอยู่บ่เป็นหยัง ทีนี้ก็ให้บันดลบันดาลให้ลูกให้หลานได้กินได้อยากเด้อปู่เด้อ บัดนี้ สาธุ สาธุ ธรรมบูชา สังฆบูชา พุทธบูชา อิติปิโส อิติปิโส สาธุ สาธุ ใส่ละ แข็งแท้วะ เนาะ เอ้ย แข็งกู เอา บูชา ครับ ก็จงขอนิมนต์ให้ท่านลงมาจับหัวยังเข้ามา แม้แก่ธนูศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ นี่ก็ได้นำเข้ามาเป็นขันห้าขันแปดนะ ดอกไม้ธูปเทียนเข้ามากราบคารวะอาจารย์ก็ดีนะ ผู้ที่มีหูแก้วตาทิพย์ก็ดี จงขอนิมนต์ท่านลงมาจับหัวยังเข้ามา แม้แก่ธนูศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ นี่ลูกเต้าเหล่าหลานก็ได้นำเข้ามา พร้อมทั้งดอกไม้ธูปเทียน ขันห้าขันแปด พร้อมทั้งผ้าขาวหนึ่งวา จงขอนิมนต์ สาธุ สาธุ ธรรมบูชา สังฆบูชา เพราะว่าข้าพเจ้าจะขอเทพเจ้าเทพจันทร์เลขรางวัลที่ 1 โดยจงบันดาลให้เจ้ากุทวันมโนทวารราชา อิติปิโส อิติปิโส เพราะว่าข้าพเจ้าจะขอเลขยะเลขยันต์เลขรางวัลที่ 1 โดยจงบันดาลให้เจ้ากุทวันมโนทวารราชา อิติปิโส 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 นะโมพุทธายะ อิติปิโส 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 อิติปิโโส สู่ในดวงจิตและดวงใจในองค์พระคริสต์สัมมาสัมพุทโธ จงขอนิมนต์ท่านลงมาจับหัวยังเข้ามามีแก่ธนูสิทธิ์ของท่านครูบาอาจารย์ก็ดี ครับ ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ท่าน ที่ห่างเหินกันไปก็หลายงวดอยู่เด้ปู่ สองสามงวดผ่านมา เพราะว่าลูกเต้าเหล่าหลานก็ยากลงไฮ่ลงนา ทีนี้ผู้ข้าเองก็บ่สบาย เป็นไข้ได้หนาว ก็บ่ได้ออกมาฮอดมาถึง ก็บ่ได้ถิ่มได้ปาดอก ก็มีอาหารหวานคาวก็นำมาให้กินให้อยากอยู่ปู่ ทีนี้มามื้อนี้ผู้ข้าเองก็ยังข้องอกข้องใจนั่นล่ะปู่ ได้รับปากรับคอไว้กับญาติพี่น้องเนาะ เพิ่นก็ตั้งตารอคอย ว่ามื้อใดเมื่อปู่สิเปิดให้เนาะ เลขเบอร์ก็ดี ถ้าหากว่าเป็นจริงงวดเนี่ยบ่ได้ขออิหยังนำมากมายปู่ ขอสามโตบนสองโตล่าง ขอให้มันเป็นจริงขึ้นมาเด้อ ลูกเต้าเหล่าหลานสิได้นำมาให้อยู่ให้กิน ก่อนสิเข้าพรรษมพรรษา บ่มีเงินมีทองไปจับจ่ายใช้สอยเด้อปู่ ขอให้เบิ่งให้มันคักๆ ซา ที่นี่ผู้ข้าเองก็มาขอนำเด้อปู่ มาด้วยความดี ถึงบ่มีหยังมากก็ 10 นิ้วผู้ข้าได้มาอ้อนวอนขอนำปู่เด้ ที่มามื้อนี้ก็คือบ่ได้มาลบมากวน บ่ได้มาข่มเหงเตียงลายดอกปู่ คือสิเข้าอกเข้าใจ ก็คือสิเป็นผู้ข้าเอง ลูกหลานก็มีแต่เคยไปเคยมา ผู้ที่มาดูแล ปกปักรักษา ซอยเบิ่งซอยแนมอยู่ในสถานที่หม่องนี้ล่ะปู่ เพิ่นเฮ็ดหยังลงไปก็จะให้เพิ่นทุกข์เพิ่นจนเด้อปู่ เบิ่งให้มันดีๆ เบิ่งให้มันคักๆ ซะก่อน จั่งได้บอกผู้ข้ามาเบิ่ง ครับ ขอนำสามโตบน สองโตล่างเด้อปู่เด้อ ที่ผู้ข้าก็บ่เคยตั๋วเคยต้มเด้ ได้ยามใดก็มาให้กินให้อยาก อยากเบิ่งหมอร้องหมอลำก็ได้มาให้เบิ่งให้แนม ทุกเที่ยวเด้อปู่ ทีนี้ก็ขอให้มันเป็นจริงขึ้นมา บ่ต้องไปเว้ามัน บ่ต้องไปการันตีให้เขาดอกปู่ เลขอยู่นี่ผู้ข้าเองก็เคยบอกเคยเว้าหลายครั้งหลายเทื่อ อย่าไปมั่นใจ อย่าไปพิถีพิถันอิหยังกับของที่แนมบ่เห็นโต มันเป็นสิ่งที่บ่ดีเด้อปู่ ถ้าหากว่ามันเป็นจริงขึ้นมา ถ้าออกก็ออกเลยครับ ถ้าบ่ออกก็คือบ่ออก ทีนี้ปู่เอง ขอให้รับปากกับผู้ข้าไว้เบิ่งว่ามั่นอกมั่นใจได้ส่ำใด ขอให้มันเป็นจริง ผู้ข้ามามื้อนี้ก็อยากมาขอนำเด้อพ่อ บ่ว่าแต่สิเป็นพร้อมเทิงเจ้าที่เจ้าทางแม่นางธรณี พร้อมเทิงเจ้าวัดเจ้าวา จงบันดลบันดาลให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ดูมือครับผม แปด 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 หก แปดหกสี่ 864 นะครับ อย่าสุขึ้นไปสูงแฮงเด้อลูกเด้อ เลขงวดเนี่ยเพิ่นบอกว่าหารการันตีให้หมู่เจ้าเนี่ย เฮ็ดจั่งใดก็ยืนอยู่แปดนี่ล่ะลูก เด้อ ถ้าแปดบ่มาก็คือสิเป็น 764 ถ้าเจ็ดบ่มา แปดมาเป็น 864 ลูก สามโตบน พ่อหารรับประกันให้หมู่เจ้าเด้ มาเที่ยวนี้รับประกันแฮง สามโตบน ทีนี้ยังสองโตล่างเบิ่งอีพ่อ ขอให้มันเป็นจริง ครับ ก็จงขอนิมนต์ให้ท่านลงมา บริยารสัตว์ส่องมองดูให้เห็นแจ้งเป็นจริง ครับ ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ให้ท่านลงมา จับหัวยังขมอมแก่ธนูศิษย์ของทั้งครูบาอาจารย์ก็ดีนะ ผู้ที่มีหูแจ้วตาทิพย์ก็ดี จงขอนิมนต์ท่าน เฮ็ดจั่งใดก็ได้กิน เฮ็ดจั่งใดก็ออกว่าซั่นเด้อ สาธุ ปู่เพิ่นบอกว่าซั่น สาธุนะ เด้อปู่เด้อ เขาสายเขาลืออยู่นะ เอาปากกามา มีปากกา กระดาษมาให้เราไว้ เออ นั่นน่ะ ปากกามา ปากกามา เอาสมุด วินาทีระทึกใจนะครับ ครับ จงขอนิมนต์ให้ท่านลงมา เอาบริยารสัตว์ส่องมองดูให้เห็นแจ้งเป็นจริง ครับ จงขอนิมนต์ท่าน เบิ่งให้มันดีๆ พอ บ่ว่าสิเป็นสามโตบนสองโตล่าง ที่ผู้ข้ามาฮอดมาถึงมื้อนี้ ถึงบ่สบายปานใดก็จั่งได้ดันด้นออกมาฮอดมาถึงได้พอ ผู้ข้าก็อาศัยพึ่งบุญญาบารมี ผู้ที่มีหูแก้วตาทิพย์สามารถแนมเห็นเลขเห็นหวย ว่าตัวใดมันสิออกก็ขอให้บอกมาเบิ่งเด้อพ่อเด้อ ขอให้บันดลบันดาลให้ซอยเหลือผู้ข้า ให้ได้กินได้อยากซอยเหลือมนุษย์มนาเพิ่นไป สิได้บุญได้กุศลเด้ แปด หก สี่ เอาลองเว้ามาเบิ่ง เว้ามาซะก่อน ที่นี่สามโตบนนี่คือเป็นของปู่ให้ละเด้ ปู่เพิ่นยกให้ ที่นี่ผู้เพื่อนฝูงหมู่พวกได้มาเยี่ยมมายามกัน ว่ามาเบิ่ง ได้มาแต่ทางใด ได้มาจากทางไกล ลูกเต้าเหล่าหลานก็พร้อมสิรับฟัง พร้อมสิรับเอานะ ขอให้แต่มันเป็นจริง 65 ทีนี้ยังสองตัวล่างนี่พ่อ 0 เลขหยังก่อนเนาะพ่อ เปิดให้ผู้ข้าได้ฮู้เบิ่ง ผู้ข้าก็ยังอ่านบ่ได้เขียนบ่ออกเด้พ่อ เบิ่งให้มันดีๆ อย่าสู่ให้เป็นปัญหา ผู้ข้าอ่านบ่ได้แปลบ่ออก เบิ่งให้มันคักๆ ซา เขียนบ่ได้ดอกปู่เอ้ย ใหญ่เทิงนะปู่เอ้ย 90 เล่นเลยลูก เอา เล่นเอาเด้อ 864 เล่นได้เลย บ่แม่นว่าจะมั่นใจ 100 เปอร์เซ็นต์เลย มั่นใจ 1000 เปอร์เซ็นต์ให้หมู่เจ้าซ้ำไป งวดเนี่ยเด้อ เอาลายมือปู่ละมาให้เพิ่นเบิ่ง แม่น อย่าสู่ขึ้นไปสูงแฮงเด้อลูกเด้อ อย่าสู่ขึ้นไปให้มันสุด ขึ้นไประหว่างกลางก็ถอยลงมานั่นล่ะลูก เลขงวดนี้เฮ็ดจั่งใดก็บ่ไปสูงดอกลูก บ่ขึ้นไปฮอดสุดปลายไม้ดอก ดูดีๆ ระวังเอาให้ดี ดูแล งวดนี้ละเพิ่นบอกว่ากูสิลากใต้ดากหมู่มึงออกมาให้เบิ่งเอง สาธุ ฟังเอาให้ดี หน้าที่นี่ก็บ่หลวงบ่หลาย คือเลขปู่นี่สิเป็นสามโตข้างบน ที่นี่หมู่พวกเพื่อนฝูงเพิ่นได้มาคือกันเด้อ เพิ่นให้มาอีกคู่หนึ่ง ที่นี่บ่ว่าแต่สิเป็นพร้อมทั้งญาติพี่น้องก็ดี อย่าสู่ว่ามันหลวงมันหลาย มันเป็นเลขบ่หลวงบ่หลายดอกเนาะ ก็คือสิเป็นล่างกับบนแค่นั้นเอง ที่นี่ก็ขอให้ปู่จงเมตตาสงสารลูกเต้าเหล่าหลานเด้อปู่เด้อ ที่นี่ผู้ข้าเองก็ขอนำหลายๆ เบิ่งอีพ่อ ผู้ข้าเองก็คือบ่สบายในเลือดเนื้อร่างกาย เข้ามาก็ขอผู้ข้าเองมาเข้าร่างผู้ข้า ผู้ข้าเองก็คือจั่งอ่อนเพลียเมื่อยแรงแท้น้อพ่อ ที่นี่ก็เขาว่ามันเป็นจริงขึ้นมา ลูกเต้าเหล่าหลานพร้อมทั้งผู้ข้าเองก็คือเข้าอกเข้าใจพ่อ ขอให้มันเป็นจริงเด้อบัดนี้พ่อ สาธุ ธรรมบูชา กุศลที่กุศล ได้อยู่ดอกลูก งวดนี้เฮ็ดจั่งใดก็ได้ สาธุ น่าได้กินได้อยากเด้อ พอได้ไปซื้อปุ๋ยซื้อปานใส่ข้าวใส่น้ำ ปู่เพิ่นบอกว่าสิซอยลูกซอยหลาน พอได้ปุ๋ยได้ยาหว่านได้ยา โอเคครับ สาธุครับ สาธุครับผม ใครเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์ บัดนี้ขอให้ กดแชร์ ให้ลูกให้หลานได้กินได้อยากได้ป่วย กดแชร์ด้วยนะครับ อย่าตั๋วอย่าต้มให้ลูกให้หลานเพิ่นเสียเงินเสียทองเด้ เฮ็ดจั่งใดก็ให้จับให้ดึงเอาไว้เด้อปู่เด้อ ให้ได้กินได้อยาก ลูกเต้าเหล่าหลานสิเสียเงินเสียทอง มันสิเป็นบาปเป็นกรรมเด้ บ่เอา ขอให้มันเป็นจริงขึ้นมา คือที่ผ่านๆ มานั่นล่ะปู่ ให้ลูกให้หลานเพิ่นได้ไปจับจ่ายใช้สอย ให้ได้ไปซื้อหว่านซื้อยาซื้อปุ๋ยซื้อปานใส่ข้าวใส่น้ำเด้อปู่เด้อ บัดนี้ครับ สาธุ สาธุ สา ครับ ขอให้ทุกคนทุกคน ฝันดีบ่ครับพ่อเมื่อคืน ฝันดีบ่เมื่อคืน เมื่อคืนฝันดี ครับ แต่เลขเราให้เนี่ย ไปทางพุ้น ไป ก็คิดว่าอยู่ เพราะว่าในตามนิมิตคำฝันนี่ เพราะว่าเพิ่นเข้าไปหามื้อคืน ครับ เข้าไปหามื้อคืนเนี่ย กลุ่มยืนอยู่กลางนี่สิเป็นผู้หญิงประมาณจักสามสี่คน ครับ แต่พระสององค์นี่ องค์หนึ่งยืนอยู่นี่ องค์หนึ่งยืนข้างนี่ ผู้หญิงกลุ่มนี่ยืนอยู่กลาง ครับ กำลังว่าสิ เพิ่นสิคัดเลขให้พ่อ พระสององค์นี่ ครับผม กลุ่มผู้หญิงก็เลยเข้าไปยืนว่าถ้าเบิ่ง ว่าที่นี่เพิ่นก็เลยเห็นผู้หญิงเข้าไปยืนใกล้ เพิ่นบอกว่า เพิ่นบอกกันว่าจะทันเฮ็ดเด้อ จะทันให้มัน มันเข้ามาใกล้โพด เพิ่นก็บอกแต่ว่าเลขนะ มัน ครับ มี 8 งวดนี้ ครับ พระองค์ยืนอยู่ทางนี้ได้บอก มี 8 ว่าซั่น ครับ แต่ว่าคันแม่นเพิ่นบอกว่า ในนิมิตฝันนี่จังได๋มันก็ต้องมี 8 อยู่ล่ะเนาะ พระสององค์ ครับผม ยืนอยู่นี่องค์หนึ่ง ข้างนี่องค์หนึ่ง ผู้หญิงยืนอยู่นี่ประมาณสี่คน ดีบ่ดีเลขมันสิออก 848 หรือ 858 ซั่นบ่ เนาะ เป็นไปได้นะ เป็นไปได้ ผู้หญิงยืนกลางนี่ ครับผม ผู้หญิงสามคน สี่ ครับ คน พระยืนอยู่ริมสองคน แต่ว่าเลขตัวเนี่ย ที่ปู่ให้ไป ฝันดีแฮง ครับ มีพี่น้องเพิ่นมาเฮ็ดนั่นเฮ็ดนี่ให้เพิ่น เว้าให้เพิ่นฟัง เพิ่นได้เอาไปเสี่ยงเบิ่ง เพิ่นบอกว่า โอ้ย มั่นใจแฮง ครับ เขาบอกว่าบ่แม่นมั่นใจแต่ 1000 เปอร์เซ็นต์ มั่นใจล้านเปอร์เซ็นต์ซ้ำไป โอ้ เออ นี่ ล้านเปอร์เซ็นต์นะท่านผู้ชม เขาก็บอกว่าเขามัก 764 เด้ เขาว่าจั่งซั้น เขาว่ามันตำรวจว่าสิมาจับเขา ครับ เขาก็เลยไปเอาตำรวจใส่ เลขมันงามจังหยัง ครับผม เลขมันสิออกยังไง มันก็บ่เป็นเลขบ่หลายโตเด้ เนาะ ครับ นะ มันก็บ่หลายโต ตัวนี้ของปู่บ่ ครับผม เริ่มแรก เออ 864 ครับ ตัวนี้หมู่เพิ่นมานำกันมาเที่ยว นี่ ให้ฝากไว้นำแน่ว่าซั่น 658 นะ ครับผม ตัวนี้ก็สิเป็นเลขล่าง นี่ ยังนี่ 9 บ่ 9 90 ว่าแม่นเลข 9 แล้ว 50 ใช่ครับ 90 50 แล้วทีนี้มันก็ค่ำๆ มืดๆ เนาะ ก็ให้ ครับ พี่น้องก็ซอยกันคิดพิจารณากันเบิ่ง ครับ เด้อ คือพ่อก็บ่ได้ว่าให้ขายนั่นขายนี่ซื้อเด้ เพราะว่าของอย่างเดียวเฮาแนมบ่เห็นหรอก เออ เขาหมุนอยู่บางกอก ผู้บอกอยู่ห้วยทับทัน เออ ถ้าปู่เพิ่นเมตตาสงสารเฮาก็ได้กินได้อยากหั่นล่ะ เฮ็ดจั่งใดก็ออกเลขปู่งวดนี้ สาธุ ออกแน่นอน เด้อ นี่ล่ะที่เพิ่นให้มื้อนี้ ก็ขอให้พี่น้องมีเท่าใดก็ให้ซื้อไป อย่าไปเป็นหนี้เป็นสินเขา อย่าไปขายสิ่งขายของซื้อใด มีเท่าใดก็ซื้อไปซะก่อน เขาบ่เซาขายง่ายดอก ครับ มี 500 ก็จ่งไว้แหน่จัก 200 ลูกหลานแอ่วกินมันบ่มี ให้มันกินมันอยาก มันเป็นทุกข์เจ้าของ ครับ จ่งไว้แหน่ งวดสิฮอดสิถึง ถ้ามันเป็นจริงขึ้นมา เฮาก็จั่งค่อยว่ากันใหม่ ปู่ ครับ เพิ่นบ่ยากดอก ครับผม แม่นบ่ได้ออกมา เพิ่นก็เข้าไปหาอยู่เรื่อยนั่นล่ะ ครับ เออ ก็คือมื้อนั้นล่ะ นอนไข้ซักงักๆ เข้าไป มึงไปซื้อเอาให้ได้เด้อ นี่เลขลาวนี่ 48 โอ้ย อย่าแม่นมันตรงแฮงอีโพดบ่เอ้ย บอกอีหยัง ของซุมมื้อนี้เด้ออาจารย์ เออ นอนอยู่จั่งใดบ่ไปหากินหว่านกินยา โตมื้อนี้เพิ่นว่า แต่สิแม่นหรือบ่แม่นก็บ่ทันฮู้แล้วเนาะ ค่ะ คือเพิ่นบอกว่าอยากได้ซื้อเบิ่ง 53 ตัวเดียวนี่ 53 เข้าไปกับยายนั่นล่ะมื้อคืนนี่ เออ ไปกับแม่บ้านพ่อนี่ มื้อคืนนี่เลย ครับ นั่นล่ะ ครับ เดี๋ยวเราให้พี่น้องเอฟซี อยู่ทุกหม่องทุกบ่อน อยู่ต่างถิ่นต่างจังหวัด หรือว่าอยู่ต่างประเทศก็ดี พากันเบิ่ง พิจารณาเอา พ่อก็บ่ได้มั่นใจการันตีให้หมู่เจ้าเด้ อยู่นี่พ่อบ่เคยบอกว่ามั่นใจล้านเปอร์เซ็นต์ 1000 เปอร์เซ็นต์ มันเป็นสิ่งที่บ่ดี มันเป็นการท้าทายของเฮาแนมบ่เห็น ถ้าออกก็คือออก ถ้าบ่ออกก็คือบ่ได้ แค่นั้นเอง พ่อบ่เคยปิดบัง ถ้าถืกก็คือถืก ครับ นั่นแหละ พ่อก็เองก็คือให้เป็นได้แค่แนวทางนี่ล่ะ คือว่าขอนำปู่ พ่อเองก็บ่ได้ฮู้ได้เห็นเด้ เฮาก็อาศัยบุญบารมีของปู่เนาะ ครับ ถ้าปู่เพิ่นเมตตาสงสารเฮา คือที่ผ่านๆ มาก็เฮ็ดจั่งใดก็เป๊ะเลยตัวนี้ เลขตัวนี้ เนี่ย เป๊ะเลยบ่พ่อ โอ้ย เป๊ะเลยครับ ฟังดีๆ ฟังดีแล้วดูดีๆ ด้วยนะ เลขงวดเนี่ย ถ้า 8 บ่มา 7 มาแน่นอน อ๋อ ระวังไว้ให้ดี ครับ อยู่ในนี่ อยู่นี่แท้ๆ เลย ครับ มั่นใจแล้วแม่ มันมีหม่องมั่นใจอยู่ล่ะ แต่หากบ่อยากเว้าไปหลาย ครับ ตัวนี้ก็ตัวของเพิ่นเองนี่บ่ ตัวแปะให้นะครับ โอ้ แกะออกให้ เออ เอานี่ให้พี่น้องได้เบิ่งกันชัดๆ ทีนี้พี่น้องอยู่ต่างถิ่นต่างจังหวัดก็ดี เอฟซีก็ดี บางครั้งบางคนก็บ่ได้กินข้าวกินน้ำ ได้นอนเบิ่ง เป็นหยังจั่งนอนเบิ่งแท้ เบิ่งจานแมวเนี่ย บ่นอนบ่หลับครับ บ่ได้เบิ่งจานแมวนี่คิดฮอดหลาย แล้วว่าจานแมวมีหยังดีซั่นดอก จะคิดฮอดผมหลายเด้อ กินข้าวกินน้ำเนี่ยมันสิลงโตได้ เออ นั่นล่ะ เอา พี่น้องก็ตั้งตารอกันเบิ่งอยู่ ผู้ใดก็โทรมาจากทางไกลก็ว่าคือบ่ทันเห็น เห็นจั่งใด เพราะว่าบ่ทันได้ไปขอปู่ เดี๋ยวนี้ก็สิได้เห็นได้เบิ่งกันซุคน ครับ เอา มา สิมาจากทางใดก็มาซะงวดนี้ ปู่ฟ้าวสิเตะใส่ให้ มา ศูนย์แล้วเด้มื้อนี้ ใจหายแล้ว แต่ว่าเลขงวดนี้จั่งใดก็ศูนย์สิมาอยู่ แต่ว่าพ่อว่าคือสิบ่ขึ้นบนศูนย์นี่ เพราะว่ามันสิลงล่าง เพราะว่าคันเลขงวดใดศูนย์สิมาเนี่ย พ่อสิมักเป็น มันหันหวยขึ้นแต่ขาขึ้นมาเนี่ย จั่งใดมันก็อยู่ล่างศูนย์เนี่ย ศูนย์มันอยู่ล่างดีแล้ว เอา เฮ็ดจั่งใดก็ได้กินแท้ๆ เลขงวดนี้ เอา นั่นละ ครับ ตามนั้นนะพ่อเนาะ เอา ทีนี้ก็ขอให้พี่น้องเด้อ ได้ เอฟซีเด้อ บัดนี้อยู่ต่างถิ่นต่างจังหวัด หรือว่าอยู่ต่างบ้านต่างตำบลก็ดี อยู่ต่างถิ่นต่างประเทศอยู่พุ้นละ อยู่เมืองนอกเมืองลาวก็ดี ได้โทรมากันหลายๆ ก็ขอให้ส่วนบุญส่วนกุศล หรือว่าบุญญาบารมีสิ่งศักดิ์สิทธิ์อยู่ในสถานที่ที่นี่ก็ดี หรือว่าบุญญาบารมีสิ่งศักดิ์สิทธิ์อยู่ในวัดในวา นำไปปกป้องรักษาญาติพี่น้องที่เพิ่นได้ไปทำมาหากินอยู่ทางกรุงเทพฯ กรุงไทยเด้อ เพิ่นเฮ็ดหยังลงไปก็ไปซอยลูกซอยหลาน เฮ็ดหยังบ่พอได้ก็ขอให้เพิ่นได้ เฮ็ดสิ่งใดบ่พอดีก็ขอให้เพิ่นดี ทำมาหากินก็อย่าให้เพิ่นทุกข์เพิ่นจน อย่าให้เพิ่นขาดเพิ่นเขินเด้ ให้บุญญาบารมีของปู่ขาวก็ดี นำไปปกป้องรักษาลูกเต้าเหล่าหลาน เพิ่นเจ็บหม่องใดปวดหม่องใดในเลือดเนื้อร่างกายของเพิ่น พร้อมเทิงลูกเต้าเหล่าหลาน เทิงยูทูบที่มามื้อนี้ล่ะ เพิ่นเฮ็ดหยังก็ให้นำไปซอยเพิ่น เพิ่นเฮ็ดหยังลงไปก็จะให้ขาดให้เขินเด้ ไปไสมาไสก็ให้มีแต่โชคแต่ชัย มีเงินแสนก็ขอให้เพิ่นมีหลายๆ ล้านอีกต่อไปเด้อ บัดนี้ให้รวยๆ สาธุ สาธุ ครับ ใครเห็นคลิปนี้ก็กดไลค์กดแชร์ด้วยนะครับผม